먹다가 손으로 탁 핥히는거 아이가? 다 먹었어.. 담비 다 먹었어 담비 없어.. 담비 없어.. 담비 장난감도 있던데 이거 보니까 새처럼 돌아가는거 있던데 그것도 많던데 장난감 고정돼가지고 돌더라 이제 돌아가라 고향으로 담비야 밖으로 다시 나가라 고향으로 담비야 나가라 그냥 담비 이제 나가라 모른치 하기는 야 고향으로 가야지 모른치 하네 박vor 오 차려 담비 차려 오 차려 잘하네 오 차려 담비 차려 옳치 잘하네 앉아 차려 담비 차려 옳치 차려 담비 차려 잘하네 옳치 담비 차례에서 다 먹었다는거 이제 그게 아네